హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ టు మెడిసిన్స్ తెలుగులో యూట్యూబ్ ఛానల్. ఈరోజు మనము రివ్యూ చేయబోతున్న సిరప్ వచ్చేసి ఆస్కారిల్ డి జూనియర్ సిరప్. దీన్ని గ్లెన్మార్క్ ఫార్మస్యూటికల్స్ అనే కంపెనీ మ్యానుఫ్యాక్చరింగ్ చేసింది. దీని ప్రైస్ వచ్చేసి ₹98, 60 ml సిరప్. ఈ వీడియోలో మీరు ఈ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్, ఎలా వాడాలి, ఎలా పనిచేస్తుంది, ఇవన్నీ తెలుసుకుంటారు. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, మన మెడిసిన్ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, ఈ వీడియో మీ ఫ్రెండ్స్కి షేర్ చేయండి. మీకు ఏ మెడిసిన్ గురించి నా రివ్యూ కావాలంటే కింద కమెంట్ బాక్స్లో కమెంట్ చేయండి, ఖచ్చితంగా రివ్యూ అనేది చేస్తాను. ఇప్పుడు మనము ఈ సిరప్ యొక్క కంపోజిషన్ చూసుకున్నట్లయితే ఫినైలెఫ్రిన్ 5 mg, క్లోర్ఫెనిరమైడ్ 2 mg, డెక్స్ట్రోమెథోర్ఫాన్ 10 mg. ఇది 5 ml యొక్క కంపోజిషన్. ఈ సిరప్ యొక్క ఉపయోగాలు చూసుకున్నట్లయితే ఈ సిరప్ అనేది మెయిన్గా చిన్నపిల్లల్లో వచ్చే పొడి దగ్గుకి బాగా పనిచేస్తుంది. మరియు కళ్ళలో నుంచి నీరు కారడం, థ్రోట్ ఇరిటేషన్, ముక్కుల్లో నుంచి నీరు కారడం, లైట్గా జలుబు ఉండడం ఎవరికైతే ఉంటుందో వాళ్ళకి ఈ ఆస్కారిల్ డి జూనియర్ సిరప్ అనేది వాడుకోవచ్చు. ఇది ఈ సిరప్ యొక్క ఉపయోగాలు. ఈ సిరప్ యొక్క సైడ్ ఎఫెక్ట్స్ చూసుకున్నట్లయితే ఇవి అందరిలోనూ ఉండవు. కొందరిలో ఓవర్ డోస్ అవ్వడం వల్ల లేదా బాడీకి సెట్ అవ్వకపోవడం వల్ల సైడ్ ఎఫెక్ట్స్ వస్తుంటాయి. అవి ఏమిటంటే ఈ సిరప్ వాడగానే మనకి వామిటింగ్ వచ్చినట్టు ఉండడం, తలనొప్పి, ఆకలి లేకపోవడం, ఇవన్నీ సైడ్ ఎఫెక్ట్స్ యొక్క సిమ్టమ్స్. ఈ సిమ్టమ్స్ మీరు బాధపడుతున్నట్లయితే ఖచ్చితంగా మీరు డాక్టర్ని కానీ ఫిజిషియన్ని కానీ సంప్రదించి వారి సలహా అనేది తీసుకోవాల్సి ఉంటుంది. ఇప్పుడు మనము ఈ ఆస్కారిల్ డి జూనియర్ సిరప్ ఎలా వాడాలో చూద్దాం. 6 సంవత్సరాలు ఉన్న పాప లేదా బాబుకి అయితే 5 ml అనేది ఉదయం మరియు రాత్రి వాడుకోవచ్చు, లేదా డాక్టర్ గారు సజెస్ట్ చేసినట్టు కూడా వాడుకోవచ్చు. ఇలా ఈ సిరప్ అనేది వాడాల్సి ఉంటుంది. ఇప్పుడు మనం ఈ ఆస్కారిల్ డి జూనియర్ సిరప్ ఎలా పనిచేస్తుందో చూద్దాం. ముందుగా దీంట్లో ఉన్న కంపోజిషన్ చూసుకున్నట్లయితే ఫినైలెఫ్రిన్ ఇది ఒక నాజల్ డీకంజెస్టెంట్గా పనిచేసి ముక్కులో నుంచి నీరు కారడం మరియు ముక్కు తిప్పడం వాటికి రిలీఫ్ ఇస్తుంది. ఇంకో కంపోజిషన్ క్లోర్ఫెనిరమైడ్ ఇదొక యాంటీ అలర్జెటిక్గా పనిచేసి మన జలుబు నుంచి, కళ్ళ నుంచి నీరు కారడం వీటి నుంచి కూడా రిలీఫ్ ఇస్తుంది. లాస్ట్ కంపోజిషన్ డెక్స్ట్రోమెథోర్ఫాన్ ఇదొక కఫ్ సప్రెసెంట్గా పనిచేసి మనకి కఫ్ నుంచి రిలీఫ్ ఇస్తుంది. అది ఎలా ఇస్తుందంటే మన బ్రెయిన్లో కఫ్ సెంటర్ ఉంటుంది, దాన్ని యాక్టివిటీని సప్రెస్ చేసి మనకి కఫ్ నుంచి రిలీఫ్ ఇస్తుంది. ఇలా ఈ ఆస్కారిల్ డి జూనియర్ సిరప్ అనేది పొడి దగ్గును తగ్గిస్తుంది. ఇది ఫ్రెండ్స్ ఈ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ అన్నీ తెలుసుకున్నారు కదా. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, మన మెడిసిన్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, ఈ వీడియో మీ ఫ్రెండ్స్కి షేర్ చేయండి. నేను ముందు చేసేది ఒక లైక్ అండ్ సబ్స్క్రిప్షన్ మాత్రమే. థ్యాంక్స్ ఫ్రెండ్స్ ఫర్ వాచింగ్ దిస్ వీడియో.